প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। হকলরে আমরা আমন্ত্রণ জানাইরাম আজকে আমরার জগন্নাথপুর এক নজরে দেখার লাগি। আমরা এই মুহূর্তে আছি জগন্নাথপুর বাজারো এবং জগন্নাথপুর পৌর পয়েন্টো আছি। আপনারা দেখরা, জগন্নাথপুর পৌর পয়েন্ট, একবারে পয়েন্টো আছি আমরা। আমরা টুকটাক আপনারারে দেখানির চেষ্টা করমু বর্তমান অবস্থা এবং পরিস্থিতি কিতা জগন্নাথপুরর। আমরা আশা কররাম আপনারা আমরার লগে থাকবা এবং ভিডিওটা উপভোগ করবা। আমরা সিলেটর magazine YouTube channel থাকি সব সময় কিন্তু আপনারারে আমরা সব ধরনর ভিডিও দেওয়ার চেষ্টা করি। অউ ধারাবাহিকতায় অখনো যে ভিডিও দিরাম, ইনশাআল্লাহ জগন্নাথপুরর বাজার আমরা এক নজরে আপনারারে দেখানির চেষ্টা করমু। আপনারা জগন্নাথপুরর অবস্থা এবং মানুষর অবস্থা, গাড়ির অবস্থা, পরিস্থিতি দেখিয়া বুঝতা পাররা যে বর্তমান জগন্নাথপুরর অবস্থা কিতা এবং পরিবেশ কিতা এবং মানুষর অবস্থা কিতা এবং মহামারী করোনা সব মিলাইয়া কিতা অবস্থা আছে। আমরা থুড়া ব্যবসায়ী অকলর লগেও মাতমু, মাতি আমরা বুঝার চেষ্টা করমু যে আসলে কোন অবস্থায় আছে বর্তমান জগন্নাথপুর। ইখানো দেখরা মিতালি green and restaurant. আমরা মিতালি গ্রিন অ্যান্ড রেস্টুরেন্টো ঢুকি, দেখি তারার অবস্থা কিতা এবং পরিস্থিতি কিতা। আমরা ওখানো একটু যাইরাম। মিতালি গ্রিন রেস্টুরেন্ট, জগন্নাথপুর, সুনামগঞ্জ, সিলেট। জগন্নাথপুর পৌর পয়েন্টর মধ্যে ইখানো এই রেস্টুরেন্টটা উন্নত মানর একটা রেস্টুরেন্ট। তারার ব্যবসার অবস্থা এবং পরিস্থিতি কিতা আমরা একটু জানার চেষ্টা করমু। আসলে এই মুহূর্তে ব্যবসার অবস্থা কিতা? ভাই, ভালা আছইন নি? আপনারার ব্যবসা বাণিজ্যর অবস্থা কিলা চলের এই মুহূর্তে? মোটামুটি বর্তমান অবস্থা ভালা আছে, করোনার কারণে আর কি মনে হয় স্বাভাবিকভাবে আগের তুলনায় বর্তমানে আস্তে আস্তে স্বাভাবিক অইয়া আইছে। মানে প্রথম করোনা শুরু হওয়ার সময় যে অবস্থা আছিল, এর থাকি একটু স্বাভাবিক। 4 মাস তো অলরেডি বন্ধ আছে। বন্ধ। 4 মাস অলরেডি হোটেল বন্ধও আছে। বন্ধ আছে, 4 মাস। এটা তো 2 মাস যাবত খোলা অইছে প্রায়। প্রায় 1.5 মাস। 1.5 মাস যাবত খোলা অইছে। এখন মোটামুটি বুঝা যার ব্যবসা উঠের। মোটামুটি কাস্টমার মনে করো তখন আস্তে আস্তে আইরা আর কি, বাজারমুখী অইরা। বাজারমুখী অইরা। জগন্নাথপুর করোনা রোগী উগী আছলা নি ইলা শুনছইন নি? না, এটা তো আমরা এমনি আছইন, গ্রামাঞ্চলে আছলা, দুই একজন ভালা অই গেছে। এটা ভালা অই গেছে। তেমন একটা তেমন একটা এফেক্ট করছে না। এফেক্ট করছে না। গ্রামাঞ্চলে তেমন একটা নাই। নাই। এখন মানুষ আসলে একদম স্বাভাবিক। অলরেডি 4 মাস বন্ধ আছিল, ও হিসাবে আপনারার এটার নাম কিতা? মিতালি green and restaurant. Mitali green and restaurant. এটা কিতা পৌর পয়েন্ট কয় নি না কিতা? পৌর পয়েন্ট। পৌর point Mitali green and restaurant আমরা ইখানো আপনারারে দেখাইলাম। সুন্দর পরিবেশ, ভিতরে কেবিন আছে, আপনারা কেবিনো যাইতা পারবা। আউকা জগন্নাথপুর পয়েন্ট, পৌর পয়েন্ট আইলে আপনারা মিতালি গ্রিন রেস্টুরেন্ট দেখিয়া যাইবা। ধন্যবাদ আপনারে। প্রিয় দর্শক, আপনারা সাথে থাকউকা। প্রবাস থাকি অনেকেউ কইছইন যে জগন্নাথপুর দেখার লাগি। আমরা জগন্নাথপুরর অবস্থান এবং পরিস্থিতি তুলিয়া ধরলাম। আপনারা দেখউকা। ও ভাই, জগন্নাথপুর ফান কিলা চলে? ভাই, অবস্থা খুব খারাপ ব্যবসা বাণিজ্যর। আমরা খাইতাম বাঁচতাম কিলা? আমরার প্রধানমন্ত্রী দেখইন না নি আমরা? প্রধানমন্ত্রী কত হাজার, কত লাখ, কত কোটি মানুষ দেখতা কও চাই। রক্ষা করতা কও আমরারে, আমরার অবস্থা, জগন্নাথপুরর অবস্থা খুব খারাপ। কেনে, জগন্নাথপুরর মানষে পান খাওয়া বাদ দিলাইছইন নি? পান খাওয়া বাদ দিছইন না, ব্যবসা বাণিজ্য একবারে মান্দা, ব্যবসা চলের না। চলের না? জি না। দিনো কয়টা, কত টেকা বিক্রি হয়? দিনো 1000 থেকে 800। বিক্রি হয়? বিক্রি হয়? 1000 অইতো আগে, মানে 800 হয়। 800 তোমার আয় হয় নি না খরচ আছে এর মাঝে? বেচা কিনা হয়। আর আমি ব্যয় করতাম কিতা? বেচা কিনা হয় 800 টেকা, এর মাঝে তো তোমার খরচ আছে। আমার খরচ আছে দৈনিক 200-250 টেকা। 200-250 টেকা। লাভ হয় কত ডেইলি? এটা লাভ নাই। অত পুঞ্জি থেকে পুঞ্জি লিয়া যাই বাড়ি। পুঞ্জি থেকে পুঞ্জি লিয়া যাও, মানে ও অবস্থার মাঝে আছো। ও অবস্থা। যাই হোক, আপনারা দেখরা আসলে মহামারী করোনা হওয়ার পরে সব জায়গায় তো ব্যবসার একটু সমস্যা। যারা ব্যবসায়ী আছইন, তারা আসলে অনেকটা বিপাকো আছইন, কোনোভাবে চলরা। আপনারা কোনো লাগান হেল্প করউকা। হেল্প তো অবশ্যই করবা, সরকারে তো বিভিন্নভাবে হেল্প করার চেষ্টা কররা। যাই হোক, জগন্নাথপুর পয়েন্টো আমরা আছি, পৌর পয়েন্ট থাকি আমরা শুরু করছি, আমরা একটু দেখানির চেষ্টা করি জগন্নাথপুর। আবা, কিতা খবর তোমার? দিনপাত কিলা চলের? ভালা আছে। ভালা চলের নি? ব্যবসা ব্যবসা কিলা চলের যে? আছে মোটামুটি। মোটামুটি। কাস্টমারর লগে তোমার সম্পর্ক আছে নি, পরিচয় আছে নি? আছে। কেমন পরিচয় আছে? ভালা আছে। কতদিন থাকি ইখানো থাকো তুমি? 3 বছর। 3 বছর থাকি নি? তোমারে বিদেশ থাকি কাস্টমার আইলে অনো পাইবা নি আইয়া? নাম কিতা তোমার? শামীম। শামীম মিয়া। বাড়ি কোন জাগাত? হবিবনগর। হ্যাঁ? হবিবনগর। হবিবনগর। বিয়া করলিছো নি? না। এও বিয়া করছো না নি? কেনে বিয়া করো না কেনে? হ্যাঁ? 2-3 বছর বাদে। দেশি কন্যা করতায় না বিদেশি করতায়? দেশি, বিদেশি করতায় না নি? কেনে বিমানে লইয়া গেল কেনে লন্ডন? করতায় নায়? হ্যাঁ? যাই হোক, আপনারা একজন কন্যা দেখবা আমরার শামীম ভাইর লাগি। ও, চাচাকর ভাই লন্ডন নি? যাই হোক, আমরা দেখাইলাম, আপনারা আইলে ওখানে পাইবা তাইনরে। পাইবা না নি বা? আপনারা জগন্নাথপুরর বাজারর অবস্থা, ব্যবসার অবস্থা আমরা আপনারার কাছে তুলিয়া ধরলাম। আপনারা বুঝতা পাররা যে ব্যবসার অবস্থা তেমন ভালা নায়। বহুত জাতর দোকান আছে, আপনারা দেখরা, বুঝতা পাররা। বাবা, ব্যবসা কিলা বাবা? ভালা চলের নি? কোনো বেটায় কইলা ভালা ব্যবসা, তো ইনো ভালা অই গেলা। ভালা মানে পান বেশি চলে না কম চলে? কম চলে নি, তে আর ভালা অইলো কিলা? যে সময় যে গতি, সব সময় তো এক লাগাল চলে না। আচ্ছা, আচ্ছা, বুঝছি। ব্যবসা চলে নি, সুপারি না পান বেশি চলে? চলে ভাই সাহেব, দুইটাও চলে, পানও চলে, সুপারিও চলে। নিজে একলা খাইয়াও তো কমাইলিবা সারা পান ধান। তে আর চলতো কিতা, ই যে খাওয়া দিরায়। নিজে না খাইলে তো মানুষের আকর্ষণ আইতো না। অয়, নিজে খাইয়া আকর্ষণ বাড়াইলায়। জি অয়, এই দোকান তো আমার পরিচিত লাগে। সিলেটের ম্যাগাজিন। সিলেটের ম্যাগাজিন। এগু কার দোকান? আপনারার নি, কারেন্ট নাই নি? জেনারেটর রাখলা না কেনে? কাস্টমার আইতো কিলা? ও, হকলতা হুকাই গেছে নি? ব্যবসা এখন কিলা চলের আপনারার? দোকানর নাম কিতা? জেনসন। ও, জেমস। ইটা আসলে মালগুলা ঢাকার নি না সিলেট থাকি আনইন? ঢাকার থাকি ভাই। এ তো সস্তা মিলে। অবশ্যই। ইটা কিতা বেবি, মানে বাচ্চাইন্তর বড়তার সবর নি? বেবি লাগাই আছে। বেবি লাগাই আছে না নি? যাই হোক, আপনারা দোকান দেখাইতা কিলা, দোকান তো আন্দাইর। হ্যালো। জগন্নাথপুরি লন্ডনি ভাইসাব অকল দেখউক্কা। ও, খারাপ নায়, ওই ভালাউ দেখা যার। সুন্দর সুন্দর শার্ট আছে, টি শার্ট আছে, সবতাউ আছে, দেখতা পারবা। আপনারা কিনতে চাইলে কিনতা পারবা। ব্যবসা এখন মনে হয় কম না নি? ঈদের সময় ভালা অইছে নি? খুব ভালা অইছে না নি? জগন্নাথপুর আছে, কারেন্ট নাই, তারার মন বেজার। তারার মন হুকাই গেছে গিয়া কারেন্টর লাগি। ভ্যারাইটিস, শাহপরান ভ্যারাইটিস। যাই হোক, শাহপরান ভ্যারাইটিস, এখানে বিশাল একটা দোকান। আমরা আছি, দেখি ভাইসাবর অবস্থা কিতা। ভাইসাব, ভালা আছইন নি? ব্যবসা ব্যবসা আপনারার কিলা চলের? আগ থাকি ভালা না কম? মান্দা, ঈদর পরে মান্দা নি না? কারণ কিতা, পানির লাগি নি না করোনার লাগি? তখন তো মানুষ আস্তে আস্তে বাড়ার। করোনার লাগিয়া আপনার ব্যবসা বাণিজ্য খুব বেশি খারাপ। এক হইল এই যে ব্যবসাটা আছে, এই ব্যবসাটা বেশিরভাগ হোটেলের লগে সম্পর্ক। হোটেলের লগে? বেকারির লগে সম্পর্ক। হ্যাঁ। চিনি, ময়দা, তেল, এগুলা হোটেলও মানষে ডরে ডরে যায় না, খায় না, করোনার লাগিয়া। আগে বিকতো আছিল আপনার একটা হোটেলও 2 লাখ, 2.5 লাখ টাকা, এখন বিকে না 50,000 টাকা। এর লাগিয়া বাজে মালের যে ব্যবসা বাণিজ্য, এগুলা খুবই অবস্থা খারাপ। আর মানুষও ডরাইয়া বাইরে না, যারা বাইরে এরা রাস্তা এটা আপনারার তো এটা আসলে বড় দোকান, জগন্নাথপুর পাইকারি দোকান মনে হয়। তে তো বিয়া শাদিও তো কম থাকার কারণে সবতায় মিলাইয়া আসলে খুবই কিতা মনে করেন, স্বাভাবিক হওয়ার সম্ভাবনা আছে নি বা কিতা বুঝইন আপনারা? প্রধানমন্ত্রী তো মোটামুটি উন্মুক্ত তো, এখন মানুষ তো স্বাভাবিকভাবে চলাফেরা করে, মানুষে তো আর এখন কোনো হয়রানি করা হয় না। বর্তমানে বাংলাদেশে আছে 2 কোটি মানুষ বেকার আছে। হ্যাঁ। মধ্য শ্রেণীরা খুবই বেশি নিরুপায়। এরা না হইতে পারে, না সইতে পারে। বর্তমান সরকারে আগে কিছু রিলিফ টিলিফ দিছে, কিছু ইয়ে করছে, এখন তো আর এই অবস্থা নাই। রিলিফও এখন নাই। নাই। এখন সময় বাজারো মানুষর লাগি আটা আইতো না। ও, এখন তো ফুল টাইম বাজারর ফুল টাইম। আজকে তো বাজার বারও। আজকে বাজার বার নি? আজকে বাজার বার। জগন্নাথপুর কিতা বাজার বারও আছে নি? পয়েন্টও? রবিবার আর বুধবারে বাজার। আচ্ছা নি। তো বাজার বারে একটু বেশি থাকে। বাজারে বেশি থাকে। ও মানুষ। ও তো মানুষ। আপনারা দেখরা আমরা জগন্নাথপুর পৌর পয়েন্ট এই মুহূর্তে আছি এবং একটা ভুসিমালর দোকান আমরা দেখাইলাম। আর বাজারর অবস্থা এবং পরিস্থিতি, প্রবাসী অনেকেউ চাইছইন যে জগন্নাথপুর দেখার লাগি বর্তমান অবস্থা কিতা। আমরা অউ ধারাবাহিকতায় কিন্তু আমরা আপনারারে এই ভিডিওগুলা তৈরি করি দিরাম। আপনারা লগে থাকউক্কা, জগন্নাথপুরর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরাম। আজকে যেহেতু বাজার বার, তাইলে মানুষ কই? মানুষ তো নাই, মানুষ খুবই কম। আপনারা দেখরা, আমরা আশা কররাম আপনারা দেশ বিদেশে যারা আছইন, আপনারা বুঝতা পারবা যে অবস্থা কিতা। ভাই, ভালা আছইন নি? আপন ইলেকট্রিক। ফ্যান কেমন চলের আপনার এইবার গরমো? মোটামুটি ভাই, মানুষের কাছে টেকা পয়সা কম। মানুষ গরম খাইতে রাজি, কিন্তু ফ্যান নিতে রাজি নায়। নিতে রাজি না, টেকা পয়সা নাই তো, পানিও বাইড়া গেছে, করোনা বাইড়া গেছে। এতে ব্যবসা হিলা নাই। ব্যবসা আগে আমরা তো ভাবছিলাম মনে হয় গরম বেশি আইছে, ফ্যান চলবো বেশি। এই রকমের ব্যবসা নাই বাজারো। এরকম ব্যবসা নাই? না, লোনে টোনে শেষ, অবস্থা খারাপ। ওই লোন তো আপনার আছে মনে হয়, তে তো ইটা দিতা পারে না মনে হয় এখন। কি না দিতা, ইয়ো নাই, আপনার কস্ট পুরাপুরি দিতে হইব, যে সময় দেই। লন্ডন আছইন না নি ভাই সাহেব অকল? জি না ভাই সাহেব, লন্ডন থাকলে তো হইছিল। এনে জগন্নাথপুর তো লন্ডনর মানুষ বেশি। লন্ডন গেলাম, আমরা বিজনেস করে খাই। তারা কউক্কা এখন কয়েক কোটি টাকা দেউক্কা আপনারে। তারা দিতে পারতো না, তারাও আছে বড় লকডাউনো। তারা লকডাউনো আছে। তারার জীবন লইয়া পড়ছে টানাটুনি। তারা দেওয়া লাগে না কিতা? কি হয়, এখন বাংলাদেশ থেকে দিতে হইব তারারে। আমরা তো চাইরটা ডাইল ভাত খাইয়া চলতে পারলাম। তারা এখন খুব কষ্ট। তারা কষ্ট। যাই হোক, খুব সুন্দর সুন্দর ফ্যান। ও, তা সেফটা ইতা খাসা ফ্যান, জাগা ফ্যান, জাগা ফ্যান। উপরে লাগাইল যায়। জি, হয়। উপরে লাগাইলে কিতা হতা ফ্যানের মতো বাতাস দেয় নি? হ্যাঁ, বড় ফ্যানের সমান বাতাস। এগু কত পড়ে এগুলা? 1300 টাকা পড়ে। সস্তা নু লাগে? সস্তা তো লাগবোই, খাসা নু। বাতাস বেশি না কম দেয়? বাতাস বেশি। আচ্ছা, সুন্দর জিনিস বার হইছে, আনকমন। যাই হোক, আপনারা দেখরা আমরা জগন্নাথপুর আপন ইলেকট্রিকও আছি, আমরা দেখাইলাম ওখান থাকি। কিতা খবর, ভালা নি? আচ্ছা, আচ্ছা। জগন্নাথপুর পৌর পয়েন্ট, ও আছে, আসলে একটা দোকান আপনারা দেখরা। ভাই সাহেব, ভালা আছইন নি আপনারা? খুবই সুন্দর দোকান, কিন্তু ব্যবসা কিলা আছে, এখান তো জিগাইতাম নি। একটু হামাই যাই আমি। ব্যবসা কিলা চলের আপনারার? কম চলের। ঈদর সময় বাজার হইছে নি? ভালা হইছে বাজার, না নি? এগু তো আসলে সব ধরনের আইটেম পাওয়া যায় না, বেবি শপ, হ্যাঁ? জেন্টস আইটেম যা আছে সব। অনো বাচ্চাইন্তরও দেখি, মেয়ে বাচ্চা। আছে, মানে বেবি কালেকশন আছে। বেবি কালেকশন আছে, না নি? যাই হোক, মাল ইতা আপনারার সরাসরি ঢাকা থাকি কালেকশন নি না? সব ঢাকা থাকি কালেকশন। ঢাকা থাকি কালেকশন। রেট মনে হয় মোটামুটি ভালা আছে। মোটামুটি ইয়ে আছে। যাই হোক, আপনারা দেখরা জগন্নাথপুর পয়েন্ট এলাকাত আসলে সুন্দর সুন্দর কিছু দোকান আছে। আমরা প্রায় সময় জগন্নাথপুর আই, আমরা জগন্নাথপুর থাকি, যদিও আমরা সিলেটর মানুষ, কিন্তু জগন্নাথপুর থাকি দুই একবার ইলা কাপড় কিনিয়া নিছি। কারণ আমরা দেখছি রেটও ভালা, মালও ভালা পাওয়া যায় জগন্নাথপুর। তো ও দেখউক্কা কত সুন্দর সুন্দর দোকান। তবে এই এলাকা তো আসলে লন্ডনি এলাকা, এর লাগি তারা ভালা ভালা মাল আনইন, ভালা ভালা পয়সা লইতা পারইন, কারণ টেকা আছে যেহেতু ভালা মাল তো মানষে কিনবো, এর লাগি হয়তো তারা ভালা মালটা চিন্তা করইন। তা আপনারা আউক্কা জগন্নাথপুর ঘুরিয়া যাইবার সময় কিছু কিনিয়া লইয়া যাইবা কাপড়। ধন্যবাদ ভাই। আমরা সিলেটের magazine YouTube channel, ইউটিউবও লাইভ চলের সিলেটের ম্যাগাজিন। যাই হোক, প্রিয় দর্শক, আপনারা দেখরা অনেক সুন্দর সুন্দর দোকান আছে, ও দোকান আরোটা আছে, কারিনী, প্রচুর দোকান রয়েছে এদিকে। আমরা আসলে একদম শর্টে আপনারারে দেখাইমু। জগন্নাথপুর বিশাল একটা এলাকা, বিশাল একটা বাজার। এই বাজার, পুরা বাজার আমরা দেখানি অসম্ভব হইব। এর আগে আমরা যে লাইভ দিছি, ও সাইড থাকি দেখাইছি। আমরা এখন পয়েন্টর সাইডে দিয়ে একটু দেখাইয়া, আমরা পয়েন্টর সাইডে একটু দেখাইমু, এরপরে আমরা বাদ দিলাইমু। দেখউক্কা প্রচুর দোকানগুলো আছে এখানে, ওদিকেও আছে দোকান। খুব চমৎকার একটা দোকান, এবং গ্লাস লাগাইল, ধুলাবালু হামানির কোনো রাস্তা নাই। আমরা ভাই সাহেব অকলর লগে একটু মাতিলাই। ও ভাই সাহেব, ভালা নি? ভাই, আসসালামু আলাইকুম, ভালা আছইন নি? জি ভাই, মাশাআল্লাহ, খুবই সুন্দর চমৎকার দোকান আপনার। দোকান তো খুবই সুন্দর, ডেকোরেশনও ফাটাফাটি, মালও মাশাআল্লাহ ভালা, কিন্তু ব্যবসার খবর কিতা কউক্কা? এখান তো আপনে কইতে হইব, আমি কইতে পারতাম না। ব্যবসার খবর তো খুব খারাপ যার। খুবই খারাপ যার। ঈদর সময় কিছু হইছিল নি? হইছে মোটামুটি। মোটামুটি হইছে, কিন্তু এখন খারাপ। এই অবস্থায় দোকান ভাড়া উড়া দিয়া ফারা কিতা বুঝইন, চলতা পারবা নি? মোটামুটি দোকান ভাড়া টাড়া উঠি যায় নি বুঝইন? চলা যাইব। চলা যার না নি? মানে লাভ বেশি অর না? মালগুলা আপনারা বাইরের মালগুলা কালেকশন করেন না বা দেশি মাল? আমরা সব ধরনের মালই কালেকশন করা লাগে। সব জায়গাতেই করা লাগে না নি? দোকানের বয়স কত হইছে ইটার? 3 মাস, না নি, 3 মাস 10 দিন। দোকানের নামটা কিতা? Carnival. Carnival. Carnival, carnival. Carnival. যাই হোক, কার্নিভাল দোকান, সুন্দর দোকান হইছে একটা, আপনারা দেখউক্কা জগন্নাথপুর। আমরার প্রবাসী ভাই বন্ধু অকল বা অনেক বইনাইন আছইন, ভাইয়াইন আছইন, বাড়ি থাকি হয়তো জানরা না এখানে এত সুন্দর দোকান হইছে। চমৎকার একটা দোকান, আপনারা চাইলে এখানে আইয়া মাল কিনতা পারবা। এটা বাইরের ব্যাগাইন আছে, কিছু সুন্দর সুন্দর ভ্যানিটি ব্যাগ এবং শিশু বাচ্চাইন্তর আইটেম আছে। জেন্টস, লেডিস, জেন্টসর আইটেম আছে নি? Ladies? Ladies আর বেবি, আর কুনু আইটেম নাই। আমরা ওই যে দেখউক্কা, কাপড়গুলা একটা ফিক্সড রেট, মানে এটা একটা সুবিধা আছে, আপনার দাম দর করা লাগলো না, ফিক্সড রেট। আমি আইলে যত, আপনে আইলে অত, মুখ চাইয়া কুনু মাত নাই। ও দেখউক্কা একটা ড্রেস আছে 700 টাকা রেট। আমার মনে হয় এটা, আমার মনে হয় ওটাও ঠিক আছে, কারণ যেহেতু আমরা এই ধরনের ভিডিও বানাই, আমরা দেখি, এবং নতুন নতুন কিছু ডিজাইনর বুরকা আছে বা বিভিন্ন থ্রি পিস, এগুলা আছে, আপনারা দেখলে দেখতা পারবা। এই যে রেটগুলা দেওয়াও আছে, আপনারা আউক্কা, ফিক্সড রেটে মাল কিনউক্কা। এবং এখানে দেখিয়ার আমরা কসমেটিক্সর ব্যবস্থাও আছে। ও দেখউক্কা, এখানে কত সুন্দর সুন্দর কসমেটিক্সর মালামাল আছে, নিত্য নতুন ডিজাইনর। যাই হোক, চুড়িও কিনতা পারবা, শাড়িও কিনতা পারবা, শাড়ির লগে সবতা বেগও মিলাই নিতা পারবা অন থাকি। না কিতা রে ভাইসাব? মন খারাপ কেনে আপনার? জি না, জি না। আজকে ব্যবসা অইছে নি? জি, মোটামুটি অইছে। মোটামুটি অইছে। এই শাড়িগুলা কিতা ইনো বিয়ার বাজারো তো অইযিবো মনে হয়। হ্যাঁ, আছে, কিছু কালেকশন আছে। কিছু কালেকশন আছে না নি? যাই হোক, আপনারা ও দেখউক্কা, বহুত ধরনর নতুন পুরাতন বহুত আইটেমর শাড়ি আছে, আপনারা চাইলে শাড়িও কিনতা পারবা। আর দোকানটাও নিরিবিলি জাগাত আছে, এলাকাত আছে, আপনারা আউক্কা, আইয়া কিনউক্কা, দেখউক্কা। বিভিন্ন ধরনর ব্যাগ আইটেম। আশা করি আমার জগন্নাথপুরর ভাইসাব অকল লন্ডন যারা আছইন, তারা অউ দোকানো পাঠাই দিবা। আপনারা তারা দেখরাউ, এবং ফিক্সড রেটর দোকান আছে। বেবি আইটেম আছে, ও দেখউক্কা, বাচ্চাইন্তর লাগিও কিন্তু আপনারা কিনতা পারবা। ধন্যবাদ ভাই, ধন্যবাদ। প্রিয় দর্শক, আমরা আসলে চেষ্টা কররাম আপনারারে থুড়া থুড়া দেখানির লাগি। বিশাল রঙর দোকান। এইখানো আপনারা যে এদিকে গেলে যাওয়া যাইতো পারে, কিন্তু আমরা এদিকে যাইতাম নায়। আমরা একটু সামনে গিয়া মোটরসাইকেল দি ঘুরিয়া দেখাইলিমু আপনারারে। বৃষ্টিরও আওয়ার সম্ভাবনা বেশি, তবে জগন্নাথপুরর ভাইসাব অকল যারা আছইন, ভিডিওটা একটু শেয়ার করউক্কা বেশি করি। সুন্দর সুন্দর ফানর দোকান। ফান চলের নি বা? ফান চলের নি ভিতরে দি? ফান কেমন খাইন জগন্নাথপুরর মানষে? প্রচুর ফান খাইন নি? তুমার গেছে ক টেকা থাকি ক টেকা পর্যন্ত ফানর দাম? 5 থাকি 10 টেকা। 10 টেকা পর্যন্ত আছে। 10 টেকাত কিতা কিতা দেওয়া যায়? ভ্যারাইটিস, তেল তুল ওটা দেওয়া যায়। আছে তো সবতা, না নি? যাই হোক, অনেক, সিলেট তো আসলে ফানর রাজ্য, সুপারির রাজ্য, আপনারা জানইন। সিলেট থাকি আপনারা অনেক শখ করি অনেকে ফান নেইন, ফান খাইন, এবং সিলেটো আপনারা এখন 5 থাকি 10 টেকা পর্যন্ত ফান খাইতা পারবা। আপনারা বুঝতা পারলা। আমরা জগন্নাথপুর পৌর পয়েন্ট, একদম পয়েন্টো আছি। পয়েন্ট আপনারারে দেখাইরাম আমরা, আশা করি আপনারার ভালা লাগবো। আর ভালা লাগাটাও কিন্তু আমরার সার্থকতা। সিলেটর magazine YouTube channel থাকি আমরা সব সময় চেষ্টা করি আপনারারে এই সমস্ত ভিডিওগুলা দেখানির লাগি। একদম পৌর পয়েন্ট জগন্নাথপুর। আমরা এখানে ওয়ালটন একটা শপ আছে দেখিয়ার। আমরা এর আগে কিন্তু আপনারারে অন্য অন্য সাইড দেখাইছিলাম, আজকে কিন্তু আমরা ও সাইড থাকি একটু দেখাইলিরাম, ব্রিজর সাইড এবং ব্রিজর যে এখানে দোকান আছে, ও দোকান সাইড থাকি আমরা একটু দেখাই। ওয়ালটন রানীগঞ্জর রাস্তা থাকি গাড়িগুলা। এখানে রইছে পূবালী ব্যাংক, ফুলতলির উপরে। পৌর পয়েন্টো আমরা আছি। পৌর পয়েন্টর যে ব্যবসা আছে, আমরা messrs M R store, পৌর পয়েন্ট। ভাই, ভালা আছইন নি? আপনারার ব্যবসা কিলা চলের? ব্যবসা মান্দা চলের নি? আপনে তো এখানে পৌর পয়েন্টর মূল পয়েন্টো আপনে আছইন। ইয়াল্লা, এবারে যাবি। আপনে তো জগন্নাথপুরর একবারে মূল নাড়ির মাঝে আছইন, পৌর পয়েন্টো। ব্যবসা আপনার, মানে ব্যবসার বর্তমান অবস্থা কিতা? মান্দা চলের। মান্দা চলার কারণ কিতা অইতো পারে? বন্যার কারণে। বন্যার কারণে এখনো বন্যা আছে নি বিভিন্ন এলাকায়? মানুষ উঠতো পারের না বা আর্থিক সংকটও আছে। তাইলে আশাবাদী আছইন নি ব্যবসা উঠার বা উঠবো? আশাবাদী আছইন। আপনারা দেখরা একটা ভুসিমালর দোকান, যেটা কয়, সুন্দর দোকান, একবারে পয়েন্টর দোকান এটা। ফানর ভাইসাব, কিতা খবর? ফান কত করি বিকে? ক টেকা থাকি ক টেকা পর্যন্ত আছে ফান? ক টেকা থাকি ক টেকা পর্যন্ত ফানর দাম আছে? হ্যাঁ, 120 টেকা কিতা? জুরে মাতো যে। না, কইরাম, তুমি ক টেকা করি ফান বেচো? 5 টেকা থাকি উপরে কত? 5 টেকাও বেচো নি? তেল তুল দিয়া বাড়াইয়া লও না নি? তে তো টেকা খাইরায় তুমি, ওটা 5 টেকা থাকি 10 টেকা পর্যন্ত বেচে। আর তুমি তেল দিয়া 5 টেকায় বেচো। যাই হোক, একটু হস্তা খাইতে অইলে না আইবা পৌর পয়েন্টো। 5 টেকা ফানর দাম, তবে আমরার সুপারির রাজ্য অইলো সিলেট, আমরা তো সবেউ সুপারি খাই, এর লাগি আমরা মাঝে মাঝে দেখাই, কম বেশি সকলেউ খাইন। কিতা বা সুপারি খাইতায় নি? খাইছো নি? মজা নি মজা? আচ্ছা, রবো শোনা। জগন্নাথপুর পয়েন্ট বা এক নজরে জগন্নাথপুর পৌর পয়েন্ট এলাকা বা জগন্নাথপুর বাজার আমরা আপনারা দেখাইরাম। সুনামগঞ্জ জেলা। আপনি একটা পান খান, আমি তো পান খাই না, এবং আপনে তো নিষেধ দিছইন আমি পান খাইতাম না, এর লাগি চেষ্টা করি বেশিরভাগউ পান খাইতাম না, বুঝছইন নি? জেলা নিউজ অসংখ্য ধন্যবাদ কমেন্ট করার লাগি। ভাই সাব, ভালা নি? ভালা আছইন নি আপনারা? আমরা সিলেটর ম্যাগাজিন টিভি থাকি একটা ভিডিও দিরাম আর কি, আপনারার অবস্থা এবং পরিস্থিতির উপরে। আমরার প্রবাসী ভাই বন্ধু অকলে দেখতা চাইছইন। আপনারার অবস্থা কিতা, বর্তমান অবস্থাটা, ব্যবসার অবস্থা? বর্তমান অবস্থা ভালা নায়। আজকে বাজার বার তুলনামূলকভাবে মানুষ কম নি না বেশি? বাজারর অবস্থা খুবই খারাপ। যাই হোক, জগন্নাথপুর মূল পয়েন্ট, পৌর পয়েন্ট যেটারে কয়, পৌর পয়েন্ট না নি ইটা? জি, মূল পয়েন্টও কিন্তু আমরা আজকে আছি, মূল পয়েন্ট থাকি কিন্তু আপনারা দেখাইরাম। আশা করছিলাম এই উত্তরটা দিবেন, অনেক খুশি অইলাম। আমার এটা মনো আছে, আপনে না করছইন আমি পান খাইতাম না, আমি অবশ্য খাইতাম নায়, না খাওয়ার চেষ্টায় আমি আছি ইনশাল্লাহ। অনেক সুন্দর সুন্দর আছে জগন্নাথপুর, আপনে লগে থাকউক্কা, আপনে লগে থাকলে ভালা লাগে, কারণ সুনামগঞ্জ জেলা নিউজ তো সবসময় না থাকলে আমরা মিস করি সুনামগঞ্জ জেলা নিউজরে। পৌর পয়েন্ট থাকি আমরা দেখাইরাম আপনারারে এক নজরে, একটা ভিডিও আপনারা দেওয়ার চেষ্টা করিয়ার। আমরা অন্য অন্য দিন আমরা থানা এলাকার সাইড দেখাইছি, আজকে আমরা অউ সাইড থাকি দিরাম। এখানে দেখউক্কা বাটার দোকান আছে এবং ক্লক স্টোর, সালমা, আপনারা দেখরা একদম পৌর পয়েন্ট এবং সুইট মিষ্টিঘর। এটা আপনারা দেখরা, ও না, সুইট মিষ্টিঘর, এটা বিশ্বনাথও খুব নাম করা এবং জগন্নাথপুরেও নাম করা সুইট মিষ্টিঘর। এখানো দুইটা দোকান আছে, একটা অইলো কাপড়, একটা অইলো জুতার বিশাল দোকান। ভাই সাব অকল বড় বেজার বেজার লাগে। ভাই ভালা নি? একটু হামাই যাই আমি। সিলেটর magazine YouTube channel থাকি আমরা আইছি। আপনারার দুঃখ সুখ একটু শেয়ার করার লাগি আর কি। ব্যবসা বাণিজ্য ভালা অইলে আমরা শান্তি, আর খারাপ অইলে আমরাও কষ্ট পাই। এখন কিতা অবস্থা আপনারার? আলহামদুলিল্লাহ, প্রথমত আল্লায় আমরারে যথেষ্ট ভালা রাখছে, করোনার মাঝে, করোনার পরিস্থিতির মাঝে, বাজার মাঝে। তবে কথাটা অইলো গিয়া, যেহেতু যে আস্তা দেশ জুড়ি, বিশ্ব জুড়ি অবস্থা মান্দা, সুতরাং স্বাভাবিক মান্দা থাকবে। স্বাভাবিক মান্দা। আল্লাহর কাছে আমরা শুকরিয়া, আমরা এখন ভালা আছি। ভালা আছি। মাশাআল্লাহ, সুন্দর প্রশ্নর সুন্দর উত্তর, খুবই সুন্দরভাবে আপনে উপস্থাপন করছেন। সবগুলা বাটা নি আপনার? জি না, আমার কাছে কিছু বাটার লগে কিছু মিক্সও আছে, মানে ক্রেতারার চাহিদা মতো কিছু জিনিস আছে। যাই হোক, খুবই সুন্দর দোকান, অনেক বড় জুতার দোকান। আমরা জগন্নাথপুর পৌর পয়েন্টও, বাটা লেখা আছে না নি? বাটা লেখা আছে, চমৎকার জুতাগুলা আছে। আপনারা আউক্কা, আস্তে আস্তে জুতা উতা কিনউক্কা, বাক্কা দিন থাকি হয়তো বাড়িরা না, জুতা উতা হয়তো নষ্ট অইগেছে। আর যদি না কিনইন তে তো জুতার দোকান ইলা বন্ধ অইযিবো, বারে আর জুতা টেকা দিয়াও পাইতা নায়। ঠিক আছে না নি ভাই sub? Thank you আপনাকে। ধন্যবাদ। আপনার মার্কেটর নাম কিতা? আলারাফা মার্কেট। আলারাফা মার্কেট। আলারাফা মার্কেট, পৌর পয়েন্ট। আলারাফা তো এটা বিশ্বনাথ আছে না নি? আলহেরা। ও, এটা আলহেরা, আর এটা আলারাফা। যাই হোক, এটা অইলো গি জগন্নাথপুর পৌর পয়েন্ট এলাকাত আমরা। ওদিকে একটা দোকান আছে, কাপড় দোকান, সালমা ফ্যাশন, চমৎকার, মানে বিশাল বড়। আমার মনে হয় আপনারা দুইজন এক মালিক নি না কিতা? জি না, আমরা দুই মালিক। তে ই অত লম্বা লম্বা দোকান দুইওটা একলগে করলা কিলা? এটা তো সেম মার্কেট। আসলে লাগের তো মানে এক মালিকে মনে হয় বুদ্ধি করি করছইন। ভাই সাব অকল ভালা আছইন নি? আমরা একটু আপনারার দুঃখ সুখ হুনবার লাগি আইছলাম সিলেটর করোনার পরে ব্যবসায়ী অকলর অবস্থা খুবই খারাপ। কেনে, ঈদর সময় তো বাক্কা বাড়ি গেছিল, ও বকরা ঈদো। খুব খারাপ। ইবার ঈদর সময় হুনলাম আপনারা জগন্নাথপুর কচুয়া গরুও বিকছে। না, না, খালি কালা গরু বিকছে, কচুয়া গরু বিকছে না। না, না, না ভাই, কচুয়া গরু বিকছে না, এগু বাড়িত লইয়া গেছে কি বেটায়? আবে, ইগুন কচুয়া গরু আছে নি বিকতো ভাই? কিতা ভাই, হুনো। কালা, সাদা, লাল, কচুয়া গরু তো নাই রে ভাই। তারা কইলো কচুয়া গরুও বিকছে। না, না, এরা তো ঠারে টুরে মাতে। গরু কচুয়া অয় না নি? যাই হোক, কচুয়া গরু অয় না। যাই হোক, ভাই, দোকানর নাম তো সালমা ফ্যাশন। জি, সালমান ফ্যাশন। সালমান নি? আর যাই হোক, সালমান ফ্যাশন খুবই চমৎকার দোকান, কত বড় দোকান আপনারা দেখউক্কা। আসলে শহরও, মানে সিলেট শহরও অত বড় দোকান, অত লম্বা দোকান পাওয়া যায় না। সুন্দর ডেকোরেশনর মধ্যে এই দোকানটা আছে, যদিও এখন কারেন্ট নাই। এটা মনে হয় কিতা চলে, আইপিএস এ নি? আইপিএস এ চলের, কিন্তু সব লাইটিং যদি অইতো, তে আরও সুন্দর লাগতো। এবং কাপড় তো বহুত টেকার কাপড় আছে, ইতা কইয়া লাভ নাই। বিয়ার বাজার তো অই যায় মনে হয় ওখানো, মাশাআল্লাহ। আপনারার তো আইটেমগুলা সরাসরি বাইরে থাকি আয় না নি? সরাসরি বিয়ার বাজার উজার অই যায় নি? সব কিছু অই যায়। মাশাআল্লাহ, এখন ওই যে করোনার সময় মানুষর লাগি কুনু ছাড় আছে নি? বিয়া শাদিত তো ছাড় আছে, বৈরাতি বেশি যাইতা পারতা নায়, খানি কমাইয়া খাইতে অইবো। করোনার সময় খুব কষ্টে আছি আমরা, ওটুকু। পাইলে বলাইয়া লইবা না কমাইয়া লইবা? জি? কাস্টমার আইলে বাড়াইয়া লইবা না কমাইয়া লইবা? ফিক্সড, কমানির সুযোগ নাই। ফিক্সড নি, ফিক্সড করা নি? ফিক্সড করা। যাই হোক, ফিক্সড দোকান অইলে বালা, আমরা অনেকে ফিক্সড দোকান পছন্দ করি, যাতে এখানো আইলে লস খাওয়ার সম্ভাবনা নাই, লাভ করারও সম্ভাবনা নাই। আপনেও বাঁচলা, তারাও বাঁচলা। তা আউকা সালমান ফ্যাশনো আইয়া ওখান থাকি কিনউকা, এবং আমরাও বাঁচতাম, তারাও বাঁচতা। একে অন্যরে সহযোগিতা না করলে বাঁচতাম নায়। যদি ঘরো বই থাকি টেকার বান্ডিল লইয়া কই আর বিয়াও করাইতাম নায়, তে ইতা দোকান চলবো কিলা? কয়দিন পরে টেকা দিও ইতা কাপড় পাইতাম না, পাইমু নি বা? এরা বন্ধ করি দিলে, তালা মারিলে পাইবা নি? এর লাগি এরা তো বাঁচাই রাখতে অইবো আমরার। সব ব্যবসায়ী অকল, এখন কাপড়র ব্যবসায়ী অকল বেশি বেশি ক্ষতিগ্রস্ত তারা। আচ্ছা, ভাই সাবর শক্তি আছিল, একটু ডাকাইছইন, কুনু সমস্যা অইছে না, এগু লক ছুটিছে। তো যাই হোক, আমরা চাই আমরা একে অন্যরে সাহায্য করিয়া এই মহামারী থাকি আমরা, আল্লাহ তাআলায় আমরারে বাঁচাইয়া রাখতা। সব সব জাগা থাকি একে অন্যরে সহযোগিতা করতাম। ধন্যবাদ ভাই সাব অকল। খুবই সুন্দর একটা মার্কেট, তবে ভিতরে আন্দাজ যাইতাম না ভিতরে দি। আমরা সামনে দি দেখাইলাম আপনারারে। ও, ওটা দেখাইলাম না। ভাই সাব ফাঁকা দি, ফাইল দেউকা, ফাইল দেউকা। ও দেউকা, ঐতিহ্যবাহী ফাঁকা। এই ফাঁকার ফাইল দেখছইন নি আপনারা? বহুত দিন বাদে দেখছইন না। আমরা লন্ডন থাকি যারা দেখরা লাইনো আছইন, দেখউকা কত সুন্দর ভাই সাবে ফাঁকা দি ফাইল লাইরা, আতো বেদনা করের না। আমরা অনেক আছি এখন ফাঁকার ফাইল সহ্য করতাম, যাইমু গি গাছতলাত, কিন্তু ফাঁকা দি ফাইল লাইতাম নায়। আর অনেকর দোকান দেখান কিতা গরু ফাঁকা মিলে না, কিন্তু ভাই সাব দোকানো রাখছইন। ধন্যবাদ ভাই সাব, ঐতিহ্য বাঁচাইয়া রাখার লাগি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সুনামগঞ্জ জেলা নিউজে লেখছইন, হাসিটা আরো সুন্দর, চমৎকার। আমরা আসলে জগন্নাথপুর পৌর পয়েন্ট থাকি যে ভিডিওটা দিলাম, আমরা প্রবাসী অকলর রিকোয়েস্টে আমরা দিলাম। এবং রিফাত মিষ্টিঘর, রিফাত মিষ্টিঘর আছে এখানের মাঝে চমৎকার একটা শপ। রিফাত আপনারা জানেন যে ব্র্যান্ডর একটা কোম্পানি। আর রিফাত মিষ্টিঘর এদিকে আসলে রানীগঞ্জর রাস্তা। আমরা রানীগঞ্জ যদিও আজকে চিন্তা করছিলাম এই টাইমে যাওয়া যাইতো না, অন্য একদিন রানীগঞ্জ দেখাইমু আপনারা। আপনারা আমরার চ্যানেল সাবস্ক্রাইব করি আমরার লগে থাকউকা এবং প্রত্যেকটা ভিডিও উপভোগ করার লাগি আমরা আশা করমু আপনারা আমরার লগে থাকবা। আর আমরা রিফাতর বিষয় আসলে একটু জানিলাই। জগন্নাথপুর রিফাত, আমরা আছি এই মুহূর্তে রিফাতো। ভাই, ভালা আছইন নি? আপনারার তো খুবই সুন্দর দোকান, সাজানো খুব সুন্দর। যেহেতু রিফাত, রিফাত তো একটু হলেও থাকবো। কিলা চলের এই মুহূর্তে আপনারার ব্যবসাটা? জি, চলে আলহামদুলিল্লাহ ভালা। মানে, ভালা বলতে আসলে যতটুকু আশাবাদী, এর চাইতে ভালা না কম? আছে আলহামদুলিল্লাহ, মোটামুটি খারাপ। মোটামুটি আছে না নি? জি। যাই হোক, রিফাত আসলে বড় একটা কোম্পানি। রিফাতর মাল অনেকে পছন্দ করইন এবং খুবই সুন্দর সুন্দর দোকান থাকে, যার ফলে হয়তো তারার দোকানটা কোনোভাবে কোনোভাবে চলি যায়। মিষ্টির চাহিদা তো মনে হয় এখন কম না কিতা? এখন খুব কম আছে। কারণ এখন তো কুটুমিতাও কম, বিয়া শাদিও কম, একটু কম আছে না নি? একটু কম আছে। একটু কম আছে। যাই হোক, জগন্নাথপুরর রিফাত থাকি আমরা আপনারার লগে একটু দেখাইলাম রিফাতর অবস্থা এবং পরিস্থিতি, এবং খুবই সুন্দর দোকানর ডিসপ্লে যেগুলা আছে, মানে দোকানটা দেখার মতো দোকান, হামাইলেও দেখতে ইচ্ছা করে। ভাই, কিতা ঠান্ডা খাইরা না পানি খাইরা? পানি খাইরা, ঠান্ডাটা খাইলেন। জি, জি, আপনে ভালা আছইন তো? মাশাআল্লাহ, মাশাআল্লাহ। দেখউকা, আপনারা সাবস্ক্রাইব করছইন আর না করছইন, এটা পরর বিষয়, কিন্তু আজকে আমি আপনারার দোকানো। তো ইনশাআল্লাহ আরো যেরা ভাইসাব অকল আছইন, আপনারা দেখবা হঠাৎ করি জকিগঞ্জ, নবীগঞ্জ, সুনামগঞ্জ, দিরাই, আমরা সারা সিলেট বিভাগও আমরা ঘুরি। ইনশাআল্লাহ আমরা সবর ঘরে ঘরে, সবর দুয়ারে দুয়ারে, সবর গ্রামে গ্রামে আমরা যাইতে চেষ্টা করি। আজকে আপনারা যে কইলা আমরার লগে আছইন, আমরাও খুব আনন্দিত। আসলে সত্যিই আছে। মাঝে মাঝে লাইভ দেখি আমরা। Thank you ভাই, খুশি অইলাম। লগে থাকবা, আমরা দাওয়াত দিয়া গেলাম আজকে লাইভর মাধ্যমে, সবসময় থাকবা, বন্ধু বান্ধবরে একটু শেয়ার করবা আর কি আমরার লগে। ধন্যবাদ। তো প্রিয়, না, মিষ্টি তো আর এখন চলের না, মিষ্টি দেখাইতাম কিতার লাগি, এখন তো আর বিয়া শাদি কমি গেছে। হয়। এখন তো আসলে নরমাল মিষ্টি বেশিরভাগ পাওয়া যায়। আসলে দামি মিষ্টিগুলাও এখন বেশি তৈরি হয় মনে হয় কম না কিন্তু না ভাই, আয়নি? কম আনা হয়। এটা তো মিষ্টি চলের কম হিসাবে কম আনতে হইবে, আনা লাগে। যাই হোক, সব ধরনের আইটেমগুলা আছে এখানে মাঝে। আপনারা দেখরা কসমেটিক্সর বিষয়টা বা অন্য অন্য chocolate, ice cream, বাচ্চাদের খাবার, দুধ, দই, সব কিছু কিন্তু আছে। ধন্যবাদ ভাই। এই মুহূর্তে বৃষ্টি আসার সম্ভাবনা খুবই বেশি এবং বৃষ্টি এসেই গেছে। গাড়ি আনিলাও, গাড়ি দুটি যাই, বৃষ্টি হচ্ছে। গাড়ি স্টার্ট নাও। আমরা যেহেতু বৃষ্টি হচ্ছে, আমরা আর মাতাইতাম পারলাম না, আমরা একদম শর্টে আপনারারে দেখানোর চেষ্টা করমু। লগে থাকউকা, আমরা শেষ করিলিমু। এই মুহূর্তে বৃষ্টি হচ্ছে। মা মেডিকেল হল, এবং আমরা আজকে ঔষধ থাকি যে ভিডিওটা দিলাম, আশা করি আপনারার কাছে ভালা লাগছে। জগন্নাথপুর পৌর পয়েন্ট। আসলে জগন্নাথপুর বিশাল একটা এলাকা। সামনে যাও, সামনে যাও। আমরা শেষ করিলিমু। ওয়ালটন, যেটা আগে বলছিলাম, ওয়ালটন শপ, ফ্রিজ এগুলা এবং ব্রিজের উপরে দিয়ে আমরা যাইরাম, অনো শেষ করিলাম। মেঘ আইছে, আপনারা দেখরা প্রচুর বৃষ্টি শুরু অই গেছে। আর জগন্নাথর ব্রিজটা আরো বড় হওয়ার দরকার, আমরা মনে করি আর কি। এই নৌকা দিয়ে এখনো কিন্তু মানুষ চলাফেরা করে, এখনো কিন্তু বিভিন্ন এলাকাত বন্যা আছে, বন্যার পানি আছে। যাই হোক, ধন্যবাদ, ভালা থাকউক্কা। আমরা লাইভ ছাড়ি দিরাম, বৃষ্টি আছে, আর আল্লাহ হাফেজ।